އައްސަލާމު ޢަލައިކުމް. އިމަގު ޖަމިއްޔާއިން މި ބަރަކާތްތެރި ރަމަޟާން މަހު ކުރިއަށް ގެންދާ ހާއްސަ ޕްރޮގްރާމްތަކުގެ ތެރޭގައި ހިމެނޭ ޖޯލިފަތިން މި ޕްރޮގްރާމްގެ މި ހަފްތާގެ މެހެމާނަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ސަގާފީ ކުޅިވަރުތަކާ އަދި އަތްތެރި މަސައްކަތްތަކާ ގުޅޭ ގޮތުން ވަރަށް ހުނަރުވެރި މަސައްކަތްތެރިއެއް ކަމަށްވާ އަޅުގަނޑުމެންގެ އެކުވެރި ޙަސަން ޙުސޭން، ޙުސޭންބެ. ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަދި އަޅުގަނޑުމެން މި ގެނެސްދޭ މި ޕްރޮގްރާމްގަ އާއްމުކޮށް މި ގެނެސްދެނީ ކުރީގެ އަހަރުތަކުގަ ރަމަޟާން މަހު ޙުސޭންބޭމެންގެ ދައުރުގަ، ޙުސޭންބޭމެންގެ ދުވަސްވަރު އާއްމުކޮށް ރޯދަ ކުރުކުރުމުގެ ގޮތުން ކުރާ ކަންތައްތަކާ ގުޅޭ ގޮތުން މިހާރުގެ ޖީލާ ހަމަޔަށް އެކަންކަން ގެނެސްދިނުމަށް ގެނެސްދޭ ޕްރޮގްރާމެއް. އެމަ އޭރުގަ ޙުސޭންބޭމެން ރޯދަ ކުރުކުރުމުގެ ގޮތުން ކޮށްއުޅުނު ވަކި ހާއްސަ ކަމެއް ހުރިއްޔާ އެ ކަމެއް އަޅުގަނޑާ ހިއްސާކޮށްލެދެވިދާނެތޯ؟ އާދެ. އަޅުގަނޑު ރޯދަ ކުރުކުރުމާ ބެހޭ ގޮތުން ތި ކުރެއްވި ސުވާލާ ބެހޭ ގޮތުން އަޅުގަނޑަށް އިނގޭ މިންވަރަކުން އަޅުގަނޑު ޖަވާބު ދެއްވާނަން. އަޅުގަނޑުމެން އޭރު ކޮށްއުޅޭ ކަމަކީ އަސުރު ނަމާދުން ފައިބައިގެން ދެން ދާނެ އިހަށް. އިރުއޮއްސޭ އިރަށް މި ބޯލަން ޖެހޭ ކުރުނބާ، ފެންމީރު ރުއްރުކުން ކުރުނބާ ހޯދާލުމަށްޓަކާ އިހަށް ދާނެ. ގޮސް އިހަށް ފެން ބޭނުންވާ ކުރުނބާ އިހަށް އަޅުގަނޑުމެން އަމިއްލައަށް އޭރު ރުކަން މީހަކު ހޯދާކަށް ނުޖެހޭނެ. ބޭނުން ރުކަކުން މި ރުކުގެ ކުރުނބާ މީރީ އެހެން ވެއްޖެކަމަށް އެ ރުކަށް އަރާފަ ކުރުނބާ އަޅާގެން އަޅުގަނޑުމެން ބޭނުންވާ ވަރަށް ހިފާ އައިސް އިހަށް ބަނދެ ހަމަޖައްސާފަ. އޭތި ފިނިކުރަން ބޭނުންވިޔާމު އަޅުގަނޑު އޭރު ހުންނާނެ ދޯ މިހާރުގެ ފުރިޖު ނުވަތަ އަލަމާރި. އޭރު ހުންނާނީ ފެންވަޅެއް ބޭނުން ކުރާނެ އިނގޭތޯ. ދެން އެއަށް ލާ ދުވަހާ ނުލާ ދުވަހާ ދާނީ އަކީ. ކޮންމެހެން އެއަށް ފެންމީރު ރުކެއް ވެއްޖާ ކޮންމެހެން ލާކަށް ބޭނުން. އަޅުގަނޑުމެންގެ ރޯދަ ވީއްލުން އޮންނާނީ އަތިރީގަ. އަތިރިއަށް ދާނީ ރޯދަ ވީއްލުމަށް. ދެން އަޅުގަނޑުމެން ރޯދަ އެހިސާބަށް ރޯދަ ވީއްލުމަށް ދިޔުމުގެ ކުރީގަ އަޅުގަނޑުމެން ރޯދަ ކުރުކުރުމުގެ ގޮތުން ރުކަށް އަރައިގެން އައިސް ދެން އަޅުގަނޑުމެން ކުރާ މަސައްކަތަކީ ތީމު ގޯލި ކުޅިލަން ވެސް ދާން. އެއީ މިހާރުގެ ތީމު ގޯލި، އޭރުގެ ތަފާލި. ތަފާލިއަށްލާ ކުޅެން ދާނެ. ދެން ސައްލި ވެސް ކުޅޭނެ. ބައެއް ދުވަސް ދުވަހު އެކި ދުވަހު އެކި ކަންތައްތައް ކުރާނެ. އަނެއް ބައި ދުވަސް ދުވަހު އަތިރިމަތީގަ އިންނާނެ ހަމަ ހަރުގެއަކާ ޖެހި ހަރުގެ، ހަރުގެއަކާ ޖެހި ހަރުގެ. އެހެން ގޮސް 22ކަށް ހަރުގެ. ހުންނައިރު ދެން އަޅުގަނޑުމެން އޮންނާނެ ދޯ ގަނޑުހެލޭ ކުޅުން. މިހާރު ދެން ކުޅޭ ކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެ ގަނޑުހެލޭ ކުޅުމުގައި ވަރަށް ފޯރިގަދަ ކުޅިވަރެއް. ހަމަ ގިނަ ކުދިން، ޒުވާން ކުދިން ހަމަ އެކުވާނެ ހަމަ ފިރިހެން ކުދިން. ދެން ދެ ޖިންސުގެ ކުދިންނެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެން އެއްކަލަ މި އުޅޭ ނުލަފާ އަރުވާ ކުދިންކޮޅު މަގުމަތީގަ މިހެން އުޅިލާ މަޖާ ނަގާ ކުދިންކޮޅު ހަމަ ދާނެ. މިހާ ތަފާލި ކުޅުން އޮތިއްޔާ އެ ދުވަހު ތަފާލި، ސައްލި ކުޅުން އޮތިއްޔާ ސައްލި ކުޅުމަށް އެ ކުޅިދާނެ. މީގެން ދެން ރަށްވަރާ ބުރު ޖަހާލަން ދާނެ. ދެން ޖާގައެއް އިނދެއްޖެ. އެކަމުން ފޫހިވީމަ ރަށްވަރާ ބުރު ޖަހާލަން އެ ގޮސް އައިސް އަކީ ދެން ކުރުނބަޔާ ދިމާލަށް އައިސް ދެން ދާއިރަށް ހުންނަ އިރުއޮއްސޭ. މުޅި ދުވަހު ހަގީގަތުގަ ވަކި ވަގުތަކަށް ފަހު ނޫން މި ރޯދަ ކުރުމުގެ ހަރަކާތްތައް މި ފެށެނީކީ، އެހެންނޫންތޯ؟ ހެނދުނުން ފެށިގެން ހަރަކާތްތައް ކުރިއަށް ގެންދަނީތޯ ނޫނީ ހަމަ މި މެންދުރު ނަމާދަށް ފަހު ވަކި ވަގުތު ތަކެއްގަތޯ މި ރޯދަ ކުރުކުރުމާ ގުޅޭ ގޮތުން ހާއްސަ ކަންތައް؟ އަޅުގަނޑުމެންގެ ދުވަސްވަރު އަޅުގަނޑުމެން ހަނދާން ހުންނަނީ އަޅުގަނޑުމެން ހަމަ ރޯދަ ކުރުކުރުމުގެ ނިޔަތުގަ ވަކި ކަމެއް ކުރަން ނިކުންނަނީ މި އަސުރު ނަމާދާ މަޣުރިބު ނަމާދާ ދޭތެރޭގައި. ޙުސޭންބެ، އެ ދައުރުގަ ތި ހުރިހާ ކަންކަމުގެ ތެރޭގަ ގިނަ ކުޅިވަރުތައް ކުޅަމުން އެ މަސައްކަތް ފަށަނީކީ ރޯދަ ކުރުކުރުމުގެ ކަންތައްތައް ފަށަނީ ވަކި ވަގުތަކަށް ފަހުތޯ؟ އަޅުގަނޑުމެން މި އޮންނަ އެއްކަލަ ކުދިންގެ ގުރޫޕުތައް. އެ ކުދިން އެ ކުދިންނާ ވާހަކަ ދެއްކިފަ ހުންނާނެ ދޯ. މިހާއިރު މިވެނި ކަމެއް އޮންނާނެ، އަސުރު ނަމާދުން ފައިބާނެ އެންމެން އެކުވެލަން. މިވެނި ކަމެއް ކުޅިވަރު ދެން އެހެން މިސާލަކަށް މިހިރި ދަނޑުގަ ކުޅިލާނެ. އަތިރި މައްޗަށް ވެސް ދާނެ. ދެން އެހެން ގޮސް އޮށް އެއްލާ ވެސް ކުޅިފާނެ އިނގޭތޯ. އޭރު ވާ ވަރުބައްޔަކަށް ކޮންމެ މިހާރު ވެސް ފުޓްބޯޅަ ވެސް ކުޅެނީތޯ. އެހެން ވެއްޖެ. އެ ދެން ހަމަ ވަރުބައްޔަ އޮށް އެއްލާ ކުޅުން، އެ ދެން މިހާރު ބާބަލާ ކުޅުން ދޯ މިސާލަކަށް. މި ބާބަލާ ކުޅުމަކީ އޭރު އަޅުގަނޑުމެން ކުޅުނު ކުޅިވަރެއް. އެ އަނިޔާވާލެއް ބޮޑުކަމުން އެކަން ހުއްޓާލާ އޮތީ އެކަން އިނގޭތޯ. އެ ވަރަށް ބޮޑެތި އަނިޔާތައް ވޭ އެކަމަށް. ކުދިން އަތް ބިނދެ މި ކަހަލަ ކަންތައް ވެސް ކުރެވޭ. ދެން މި ރަމަޟާން މަހު ޙުސޭންބޭމެންގެ އެ ދައުރުގަ އެ ދުވަސްވަރު ވަކި ހާއްސަ މުހިއްމު މި ވަކި ހާއްސަ ކަމެއް މަޖާ ކުރެވުނު ކަމެއް ވިޔަސް އަދި ހާއްސަކޮށް ކުރާ ކަހަލަ ކަންތައްތަކެއް އެބަހުރިތޯ އޭރުގަ އެ ދުވަސްވަރު މި ރޯދަ ކުރުކުރުމުގެ ގޮތުން؟ މަޖާ ކުރުމުގެ ގޮތުން ދަންނަވާނީއަކީ ދެން އަޅުގަނޑުމެން އެންމެ މަޖާ ކުޅިވަރުގެ ގޮތުގަ ކުރުމުގެ ގޮތުން ކުރާ ކަމަކީ އެ ގަނޑުހެދޭ. ބައެއްފަހަރަށް އަޅުގަނޑުމެން އެ ގަނޑުހެދޭ ދަށަށް ވަދެފަ އޮންނާނެތާ ކޮންމެސް މީހަކު. އޭނަ ބާއްވާ އެބަ ރައްކާވެގެން އެބަ ދާން އިނގޭ. ގޮސް އެ ގޮލާ ތެދުވެގެން އެބަ ހޯދާނު އަހަރުމެން. އަހަރުމެން ތިބެ ދުރުގަ ބަލަހައްޓަން. އެވެސް މަޖާ ކޮށްލަން އެހެން ކޮށްލާ ކަންތައްތައް އަނެއް. ވަކި އެހެން އޮވޭތޯ ބާ. ދެން އޭނާ އެ އޮންނަނީ ދޯ. ދެން އަޅުގަނޑު ވަގަށް ހުންނާނެ އެހެން ބަލަބަލާ އައިސް އޭނާ ތެދުވަނީ ކިހިނެއް. ތެދުވެގެން ހޯދާއިރު އެއްވެސް މީހަކު ޖެހުނުތާ ލަކުނިސް ނުހުންނާނެ. ދެން އަނެއްކާސް މީނާ ހުންނާނެ ރުޅިއައިސް ދޯ އެކަން ބާވާފާމަ. ގުރޫޕް ތެރޭގަ ކޮށްލާ މަސްކައްޔޭ އެއަކީ. ދެން އަޅުގަނޑުމެން ވަރަށް ގިނަ ހަނދާނެ މި ތުނޑިމަތީގަ އޮންނާނެ މި ކަށި ބޯޅައެއްހެން އިންނަ އެއްޗެއް ފަޅާފަ އިންނަ އެއްޗެއް ކުރިކާ އެއްޗެއް އިނގޭ. އެ ތަންގަނޑެއް އޮންނާނެ ވަރަށް ކަށި ތޫނުވާނެ. ދެން އެތާ މަތިން ދުވެވޭނީ ދެން އެންމެ މޮޅު މީހަޔަށް އެ އުޅޭ ކުދިން ތެރޭގަ. އެ ދެން ބައެއް ކުދިންނަށް ދެވޭ، އަނެއްބައި ކުދިން އަރާފަޔަކީ ފުންމާލާނެ. އަނެއްބައި ކުދިން އެތާ އެބަ އަޅުގަނޑުމެން އާސަ ނަގަން ވެސް އެބަ ޖެހޭ ކޮންމެސް ދަނޑިބުރިއެއް އެއްޗެއް ބޭނުން ކޮށްގެން އެތަނަށް ނުވަދެވެންޏާ. ފާޑެއްގެ ކައްޓެއް ހުންނަ އެއްޗެއް އޭގެ. އޭގެ މަތީގަ ހިނގާލާފަ އެއްފަރާތުން އަނެއް ފަރާތަށް ދާ ކުދިން ވެސް އުޅޭ ދެން. އެއީ ދެން އެންމެ މޮޅު މީހާ ދެން އެ. ކޮންމެ ދުވަހަކު. ދެން މި ޕްރޮގްރާމްގަ ހަމަ އަދިވެސް ހަމަ ކޮށްލާ ހިތްވޭ މި އޭރުގަ ކުޅިވަރުތަކުގެ ތެރޭގަ ހިމެނޭނެ ކޮންމެ ދުވަހަކު ކޮށް އުޅޭ ކުޅިވަރުތައް. އެހެންނޫންތޯ؟ އަނެއް ކޮންމެ ދުވަހަކުވެސް ހަމަ ކޮންމެސް ކުޅިވަރެއް ކުޅޭނެ، އާދަވެ ކުޅޭ ކުޅިވަރެއް. އެ ޗެލެންޖް ކުރުމުގެ ގޮތުން ވިޔަސް އަދި މި އެއްބަޔަކު އަނެއްބަޔަކަށް މޮޅުވުމުގެ ގޮތުން ވެސް ކުރާ ބައެއް ކަހަލަ ކުޅިވަރުތައް ހުންނާނެ. އެގޮތުން ހުސެންބޭމެން އޭރުގަ އޭރުގަ އެންމެ ހާއްސަ ކުޅިވަރެއް ގޮތުގަ ހަމަ އޮއްވަޅު ކުޅުން އޮންނަނީ އިނގޭތޯ. އެ އޮއްވަޅު ކުޅުމަށް ބުނާނަމަ ދެން ވަރަށް ގަދަޔަށް ޒުވާބުވެސް އެބަ ހިނގާ. ބައެއްފަހަރަށް އެބަ ހުންނަން ޖެހޭ ގެޔަށް ނުވަދެވިސް ހައެއްކަ ދުވަސް ވާންދެން. އެއީ އެންމެން އަނބަލަމަކު ނޫން، އެހެން އަނބަލަމުތަކުގަވެސް ކުޅޭނެތާ. ދެން އެހެން ގޮސް އެ ކުޅުމުގެ ތެރޭގަ ޒުވާބެއް ގޮތުގަ ރާވަރުވެސް އެބަ ފައްޓާ. މަންމަޔާ މާމަޔާ ވެސް ފައްޓަމުން ގޮއްސަ ދެން އަޅުގަނޑުމެންނަކަށް އެ މާނަ މާރި ޖަހާ ކުރާކަށް ނޭނގެ. އެހެރި ދެން އެރޭގަ ކަން ނިމުނީ އެރޭ ހުދާނެ 12 ޖަހާންދެން ވެސް. އެހެރި އޮޓޯޔަށް ލެވިފަ. އެ ޒުވާބު ދެން އެމީހުން ކުރާ. އެއީ ހަމަ އެ އޮއްވަޅުގެ ސަބަބުން އެ އަންނަ މަޖާލުގަ ހަމަ އެ ކުރަން ފަރާ، ދެން އަރާރުމެއް ކަހަލަ ކަމެއް ދޮތޯ. އެހާ ފޯރިގަދަ ކަމެއް. އޭރު އެންމެ ފޯރިގަދަކޮށް ކުރާ ކަމަކީ އޮއްވަޅު އެއީ. އެއީ ވަރަށް ހާއްސަ ކުޅިވަރެއް. އެއީ އާންމުކޮށް ކުރާ ކަންތައް. އޭރު މާގިނަ ކަންތައްތަކެއް އަނެއް ނުކުރޭ. ދެން މިއުޅޭ ޒުވާން ފުރާގެ ކުދިން އެ މީހުންނާ ތިން މުގޯލި ކުޅުން. މަންޑި ކުޅެން ވެސް ދާނެ މި ބުނާހެން. ތިރި ވަރާ ބުރު ވެސް ޖަހާލާނެ ރޯދަ ކުރުމަށް. މިހާރު މިހާއިރު ފައްޓާފިޔާ ވަރާ ބުރު ޖެހޭއިރަށް އިންނާނެ އެކަލަ ކުރުނބަ ހިފާގެން ނުދެވިފަ އަތިރިއަށް. އަތިރިއަށް ގޮސް ދެން އެހެން ބަނަ ދުވަސް ދުވަހަށް އެތާ ހުންނަ ރުރުކޮށް ސަރާލާނެ ދޯ. އެ މަޖާ ކުރުމުގެ ގޮތުން ވެސް އަރާނެ. ހަމަ ފެނޭތޯ ވެސް އަރާނެ. ކުޑަކޮށް ބަނަ ދުވަސް ދުވަހު އިރު އޮއްސޭތަން ފެންނަންޖެ. އެކަލަ ސަންގު ގޮއްވާނެތާ. ދެން އެކަލަ ބަލާލަން އަރާލާނެ ސަންގު ގޮއްވާނެ އޭރު ވެސް. ރޯދަ ވީއްލުމަށް ސަންގު ގޮއްވާނެ. ދެން އަނެއްހެން ރޯދަ ވީއްލުމަށް މާ ހާއްސަ އެއްޗިތަކެއް ވެސް ބޭނުމެއް ނުވާނެ. ގެޔަށް އަންނައިރު ކިހާކަށް ބަތްފެނާ ހުރި މީހުން ފަތާ ބަތްފެނާ. އެއީ އާންމު ކާނާ. ދެން ހަމަ އޭރުގަ މި އަންހެންވެރިން ހަމަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރާނެތޯ؟ މިހާރު އެ ހުންނަ ކަހަލަ މެޝިންތަކާ އެއްޗިއްސެއް ހުންނާނެ. މި އަވަނުން އެއްޗިހި ކިޔަނީ މިހާރު. ކުރީގަ ވެއްޖެ އަމަނާށި އަންދާގެން އެއްޗިހި ހަދާނެ. އަދި މި މަސްކުރޮޅި ހަދަން ވިޔަސް ހަމަ މި ވަނުން ތަޅާ ހުރިހާ ކަމެއް ކޮށްގެން ކަމެއް ކުރާނެ. ވަރަށް ބުރަކޮށް ރަނގަޅު. އެމީހުން އޭރު ހަމަ މި ނާށި އެއްޗެހި، ނާށި ހުންނާނެ އާންމުކޮށް ދޯ. ދެން އެ ކުރެދި އަނެއް ދެލިވެސް ބައެއް މީހުން ގެންގުޅޭ. އެއީ ނާށި އަންދާލާ ކުރެދި އަޅާލީމަ އޭގަ ހިފީމަ ތަންކޮޅެއް ފަސޭހަވާނެ އެކަލަ މަތީގަ އަޅާ ދަފަތްގަނޑުގަ އަލިފާން ބޯކިބާ އެއްޗެހި ފިހެލާ ކަންތައް ކުރަން. އެ މީހުން ހަމަ ރޯދަ ވީއްލުމަށް މި ބުނީ ދެވައްތަރު ބޯކިބާ އަޅާނެ. ދެން އާންމު ގޮތަކަށް ހުންނާނެ ހަމަ މަސްކުރޮޅި ހުންނާނެ އެއްދުވަހު، އަނެއް ދުވަހު ހުންނާނެ މި ފަތާ ބަތްފެނާ. އެ ބަތްފެން ދޯ މާގަނޑު އެއްޗަކީ. އަދި ދެން އަޅުގަނޑުމެންނަށް އެންމެ ރަނގަޅީ ހަމަ ކިރުކޮޅެއް ވެސް ނާޅާ ހަމަ ފެން ބަތްފެން. އަޅުގަނޑު ބައްޕަ ވެސް ހަމަ ބޯނެ ހަމަ ފެން ބަތްފެން. މަންމަ ވެސް. ރަމަޟާން މަހު އޭރުގަ އަސްލުގަ މި ކުރަންޖެހޭ މަސައްކަތްތަކާ ބަލާފަ ހަމަ ވަރަށް ގިނަ ވަގުތުތައްތޯ އެ މި ވަގުތު ދާ ހެންނެއް ހިޔެއް ނުވާނެ. އަޅުމެން ތެރޭގަ މިހާރު މި ޒަމާނަށް އާ ބަދަލާއެކީގަ މި މެޝިނަރީސްއަށް ބަދަލުވެގެން އަޅުގަނޑުމެން ތެރޭގަ ވެސް ހަމަ ފުދޭވަރަކަށް އަންހެން ކަނބަލުން ހަމަ ބިޒީކޮށް އުޅެނީ. ފިރިހެން ބޭފުޅުން ހަމަ ވަރަށް ބިޒީކޮށް އުޅޭނެ. އެހެންނަމަވެސް މި ކުރަންޖެހޭ މަސައްކަތްތައް އެކެތި އަނެކެއްޗަށް އަޅާލާ ދޫކޮށްލީމާ އެ ހުރެގެން އޮޓޯއިން އެކަން ވާނެ. އޭރުގަ އެކަހަލަ ކަންކަމެއް ނުހުންނާނެ. އެހެންވީމަ ވަރަށް ބުރަކޮށް ހަގީގަތުގަ އޭރު އުޅޭނެ ދެއްތޯ؟ އޭރު ދެން ވާ ގޮތަކީ ހަމަ ފުށްކޮޅެއް މޮޑެލާގެން އެއްޗެއް ހެދިޔަސް ހަމަ އެ އުޅޭ ދެތިން ހަތަރު މީހަކު ތާ ގެޔަކު އުޅޭނީ އެ މަސައްކަތް ކުރާ. ދެން އެ މީހުން ހަމަ އަތުބެއްދުމުން ބައްދާލާނެ ދޯ. މިހާރުވެސް އެ ގިނަ ތަންތާގަ ހަމަ މި ތައްގަނޑުވެސް ބައްދާ އެބަ ހަދާ ހަމަ ބަޖިޔާ އެއްޗެހި އަތުން ހަދާ ނުވަތަ މަސްވަތުހޮޅި އަތުން ހަދާ މިކަހަލަ ބާވަތު މީ ހަމަ އެބަހުރި ދޯ މިހާރުގެ ވަސީލަތްތައް. މިހާރު ދެން ހުރި ވަރަށް ފަސޭހަކޮންތާ. މީނަ ތަނަށް ގޮސް ހަމަ އަނެއް މި ސަބްމެރިން ކަންނޭނގެ އެޔަށް ކިޔަނީ. ތަންކޮޅެއް ބޮޑުވާނެ. އެ ސަބްމެރިން ކަހަލަ އެއްޗެއް ގެނެސް ފަޅާލާ ހަކީކެ ދެން އެމީހުން ހަދާ ސޯސް ގަނޑެއް ޖަހާ ހަދާލީމަ ދެން ކުދިންނަކަށް ނުހުރޭ ދެން އެވަރު ކަމެއް. ކޮންމެހެން ގުޅަ ބަޖިޔާ މިހާރު ސަމްބޯސާ އެއްޗެހި މިހާރަކު ކުޑަ ކުދިންނަކަށް ބޭނުން އެއްޗެއް. އެމީހުންނަށް ބޭނުންވާނީ، މިހާރުގެ ކުދިންނަށް ބޭނުންވާނީ ބާގާއެއް ނެތިއަކަށް ކަމަކު ނުދާނެ. ބާގާއެއް ސައުމެރީނެއް މިކަހަލަ ހޮޓްޑޯގް ކަހަލަ އެއްޗެއް ނެތިއްޔާ ކަމަކު ނުދާނެ ކުދިންނަށް. އޭރު ކުދިންނަށް ވަރިހަމަ ކުރުނބަ ފެންފޮދެއް ބޮއެގެން ވެސް ހުންނާނެ. ކުރުނބަ ދޯ އެއްޗަކީ ހެނދުނު ރޯދަ ވީއްލާ ފަންޏަކީ ކުރުނބައޭ. ދެން މި އޮންނަނީކީ ބަތްފެނާ މަސް ކުރޮޅިޔާ ދެން ދެވައްތަރު ބޯކިބާ ފިހެލާފަ ހުންނާނެ ދެން. މަސް ވަތަ ފޮޅި އެއްޗެހި. މިހާރު މަސް ފިހުމާ މިކަންކަމަކީ ވެސް ކުރީގަ ވަރަށް ގަދައަށް ކޮށް އުޅޭ ކަމެއް. އެކަންކަން ކުރުމުގެ ކުރީގަ ކިހިނެއްތޯ ކަންތައްތައް ކުރަމުން އަންނަނީ؟ ދެން އަޅުގަނޑު ހަނދާން ނެތުމުގަ ދިޔައީ އިނގޭތޯ. މަސް ފިހުން އެއީ ވަރަށް އާދަވެ ކުރާ ކަމެއް. އަޅުގަނޑަށް ކުޑަ ހަނދުމައެއް ނެތިގެން އެކަން ދިޔައީ. މަސް ފިހުން އެއަކީ އަޅުގަނޑުމެން ހަމަ އެ ހެނދުނު ދާނެ، މެންދުރު ނަމާދުގެ ކުރީ ދާނެ މަސް ހިފަން. މަސް ހިފައިގެން އާސަ ދެން އަންނާނީ މެންދުރު ހަމަ ނަމާދަށް ކިރިޔާ ދެ. ބައެއް ދުވަސް ދުވަހަށް މެންދުރު ނަމާދުން ފަހުވެސް ދާނެ. މަސް ހިފަން ދާނެ ހަމަ ގަވާއިދު. ގިނައިން ބަލާނެ އޭރު މި މެކުނު އެއްޗެހި ވެސް އެކަލަ ދިޔަވަރު ހިކޭ ގަޑިއަށް ބަލާ ދާއިރުގަ ހުންނާނެ ކޯރުތަކުގަ ބެދޭ ކަހަލަ ގޮތް ވެފަވެސް. ލަނޑާ އެއްޗެހި ހަމަ ކަތިވަޅި އެއްޗެހިން ޖަހާފަ ބުރިކޮށްލާފަވެސް ގެންނަން ދޯ ބައެއް ދުވަސް އެ ދާނެ ދިޔަވަރަށް ބަލާފަ ގިނައިން ދާނީ ވެސް. އަނެއްހެން ބާނަން ދަންޏާމުން ބަލާނީ ބޮޑު ދިޔަޔަށް. ބޮޑު ދިޔަޔަށް ބަލާފަ އެ ކޯރު ކޯރާ ދިމާލުގަ އޮންނަ މެކުނު ގަންގަނޑު ޖައްސާނެ. އާންމުކޮށް ފިހާނެ ކިރުޅިޔަ މަހާ މެކުނާ ގުރުވަޔަ. ގުރުވަޔަކީ ދެން ބޭރަށް އެރިގެންތާ ގުރުވަ ހިފޭނެ. އޭރު ދެން ކުޑަކޮށް ބޭރު ގާފަރާ ކާރީގަ އުޅޭ އެއްޗެއް ގުރުވަޔަކީ. ފަހަރެއްގަ ގުރުވައެއް އައްދަރުގަ ނީނދޭކޭ ނޫން މި ބުނަނީ. ދެން ބޯވަ އެއްޗިހި ވެސް އަނެއްހެން ހިފާކަށެއް ކޮންމެހެން ނުޖެހޭ. އެރިގެން ދާކަށް ހަމަ ހިނގާލަމުން ދަނޑިބުރިއަށް ހިފާ ވަރަށް ފަސޭހައިން ލިބޭ. މިހާރު މޫނުމަތި އަޅައިން ފީނާ ފަރަށް ގޮސް މިކަހަލަ ކަންތަކުންތާ ބޯވަ ނަގާނެ. ބޯވަ ނަގާ އެބަ މިހާރު ވެސް. އޭރު މާ އުނދަގޫ ކަމެއް ނޫން. އަޅުގަނޑަށް ބޯވައެއް ލިބިދާނެ މިތާ ހުންނަ އުނިގަހަކަށް އާސަ ވެސް. އުނިގަހަށް އަރާފަ އިނދެ އޮއްކާން ވެސް ބޯވަ. އަޅުގަނޑު އަތިރިއަށް އައިސް ކިތަންމެ ދުވަހަކު ބޯވަ ގެންނަ. އުނި އޮށަކީ ވަރަށް އޭނަ ކާން ބޭނުންވާ އެއްޗެއް. ހަމަ އުނިގަހަށް އަރާފަ ހުންނާނެ ދެތިން ހަތަރު ބޯވަ. ދެން އަޅުގަނޑަށް އޭރު ދިމާވި ވަރަށް ހެއްވާ ކަމެއް ކިޔާދީފާނެ އިނގޭ. ދެން އަޅުގަނޑު އެއްދުވަހު މި މަރިޔަ ކޮރިމަގު މި ކިޔާ މަގަށް އަޅުގަނޑު ފާވެއްޖެ އެއްކަލަ ބޯވަ ލިބޭތީވެ. ކޮންމެ ދުވަހަކު ޖައްސާލަން ދޯ އެ ގަޑިއަށް. ޖައްސާލިއިރުގަ މި ވާގޮތަކީ ކުޑަ ކަފަވެނެ. އެތާ އިން މާކަނައެއް. ހަމަ ގޮއްސަ ޓޮއް ޖަހާ ޖަހާލާފަ ކާލަނީ، އަނެއްކޮޅުން ފާބަނީ. ހަމަ އަނެއްކާވެސް ހަމަ ކާލަނީ، ފާބަނީ. އޭނައަކަށް އެ ކާމިޔާބެއް ނުވި. އެންމެ ފަހުން ވެން ދިޔައީ މޫދަށް އެރިގެން އޭނައަކަށް އެ ކައްޔެއް ނުލެވުނު. އަޅުގަނޑު ވަރަށް އިރުވާންދެން ހުރިން އެކަން ބަލަހައްޓައި. ދެން އެތަނުން ދިޔަ ބޯވައެއް ހަމަ ކުޑަކުޑަ ބޯ އޭރު ދާނެ ގޮނޑުދޮށުން ދުވެލާފަ ބޯވަ ބޯވަ ވެސް. އެއްގަމުގަ. އެދިޔަ ދިޔުމުގަ އެއްކަލަ މާކަނަތައް ވަރަށް އޮންނާނެ އިނގޭ. ދެން މި ބޯވަޔަކާ ނުކުޅެވޭނެ ދޯ. އޭނާ ތުނބުން ޖަހާ ޖެހުމެއް ޖެހޭނެ. ދެން މި ބޯވަ މި ހަދާ އެއްޗަކީ މުޅި މާކަނާ އޮޅާލި. ދެން އަޅުގަނޑު އެދުވަހު ގެންދިޔަ މާކަނަޔާ ބޯވަޔާ ދޭތި އެކީ. ދޭތި އަޅުގަނޑަށް ލިބުނީއެއްނު. ކާމިޔާބު. ދެން އަޅުގަނޑު އޭރު މާކަނާ މަސް ބޭނުމެއް ނުކުރަންތޯ. ބޯވަ ބޭނުމީ އެކަމަކު އެއަށް ދައްކާލަން ގެންދިޔައީ. އާދެ، މިކަހަލަ ވަރަށް ގިނަ ވާހަކަތައް އަޅުގަނޑުމެންގެ ތެރޭގަ މި އިހު މީހުންގެ ތެރޭގަ ކަންކަން ހިނގާފަ އެބަހުރި. ވަރަށް ގިނަ ވާހަކަތައް ހަމަ މި ޕްރޮގްރާމް ތެރޭގަ ދައްކަން ވެސް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިއަދަށް ހާއްސަ ކުރެވިފައިވާ މި ޕްރޮގްރާމް މި ހިސާބުން ނިންމާލާނަން. އަންނަ ހަފްތާގައި އިރާދަކުރެއްވިޔާ މީގެ އާ ޕްރޮގްރާމަކާއެކީ އަޅުގަނޑުމެން ބައްދަލުކޮށްލާނަން. މިއަދުގެ މި މެހެމާނަށް އަޅުގަނޑުމެންގެ ޓީމުގެ ފަރާތުން ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.